오늘은 아침 운동을 갑니다. 이렇게 나가줄게요. 감사해요. 오예. 약간 누가 이기나 보자 약간 요런. 맛있겠다. 어머, 사주시는 거예요? 어머, 멋있어. 여기 앉아 계세요.
네네. 이번 정거장은 전포초등학교입니다. 다음 송상현 광장입니다. This stop is Junko Elementary School. 안녕하세요. 네. 네, 오늘 꼭 올릴까? 아무 일을 한다. 이번 판은 꼭 올리겠어요. 예. 여기 알킨 덜 맵게고 여기 기본입니다. 이제 진짜 끝나니까 뭘 해야 될지 모르겠어요. 저는 수능 끝나면 이것도 하고 이것도 하고 이것도 하고 이랬는데 끝나니까 그건 해야 되는 진짜 이 맛이거든요. 진짜 맛있어. 마약 넣나? 맞지? 제일 많아요. 빵도 사진을 위해 팔았어.
잠깐 오지만 잠깐 들어주면는데. 원래 그 자신도 목사님이야. 와 진짜. 기타 틀까요? 추우세요? 틀까요? 나는 젊은이 몸이 좋은가? 그래도 어제보다 덜 춥지 않아요? 이거 한번 먹어봤어요? 응. 불? 아니 아니. 어. 저거 오직 정도 죠? 이거? 정도 나오면 또 다시 있자. 아 좋아. 먹어. 먹어. 오케이. 끝까지 길게 쭉. 나이스. 적당히 들어와. 오케이. 그죠? 대박. 이거 잘라야 돼. 어 잘라줘. 이렇게 만나게 되다니. 짠. 반갑습니다. 반갑습니다. 우와. 진짜 간단하게 생겼다. 이건 던지는 게 아니라 그냥 빠뜨리는 거죠, 앞에. 대박. 야, 이 진짜 지금 제가 가방 메모한 것 중에 한 번도 메본 적 없는 무게예요. 역대급. 드디어 갑니다. 저희는 이거 한솔해원 타고 경기도로 갑니다. 이 든든한 사람들이랑 가니까 하나도 안 무섭다. 아, 진짜 섬 들어가기 딱 좋은 날씨다. 대박.